ఇస్ ది ఎంటర్టైనర్. టుడే టాపిక్ వచ్చేసి నేను కొత్తగా ఒక ప్రోడక్ట్ని పర్చేస్ చేశాను ఫ్రెండ్స్ ఫ్లిప్కార్ట్ నుంచి. అది ఈరోజు నాకు డెలివరీ అయ్యింది. ఆ ప్రోడక్ట్ ఏంటంటే నాయిస్ ప్లే వీలాగ్ యాక్షన్ కెమెరా. ఈ కెమెరా నాకు 6000కి నేను పర్చేస్ చేశాను మన ఫ్లిప్కార్ట్ నుంచి. ఇప్పుడు డిస్కౌంట్ కూడా ఉంది ఫ్రెండ్స్. దీనిపైన 25% డిస్కౌంట్ కూడా ఉంది. మనకి 8000 ఉంటే 6000లో నాకు నేనైతే పర్చేస్ చేశాను. మనకు బడ్జెట్ యాక్షన్ కెమెరాలో ఇది ది బెస్ట్ అని చెప్పొచ్చు. ఎందుకంటే 4K రికార్డింగ్తో పాటు ఏ మన ఇమేజ్ స్టెబిలైజేషన్ కూడా దీంట్లో ప్రొవైడ్ చేశారు. అందుకోసము మ్యాక్సిమం బెస్ట్ క్వాలిటీ ఆఫ్ వీడియోస్ ఇది మనకు ప్రొడ్యూస్ చేస్తుంది. అందుకోసం నేను ఈ ప్రోడక్ట్ని ఆన్లైన్లో ఫ్లిప్కార్ట్లో నేను ఆర్డర్ ఇచ్చి మరీ పర్చేజ్ చేశాను. నాకు ఒక 3 days పట్టింది ఇది డెలివర్ అవ్వడానికి. కానీ నేను ఇప్పుడు మీకు అన్బాక్సింగ్ చేసి చూపించాలనుకుంటున్నాను. దయచేసి మీరు ఈ వీడియోని ఎండ్ అయ్యేంత వరకు చూడండి ఫ్రెండ్స్. ఎందుకంటే ఈ వీడియో ఎండ్ వరకు చూడడం వల్ల మీకు ఒక ఐడియా అనేది వస్తుంది. ఈ ప్రోడక్ట్ని మీరు పర్చేజ్ చేయాలా లేదా అనేది మీకు ఒక ఐడియా అనేది వస్తుంది. దయచేసి ఇంతకంటే ముందు మీరు నా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోవాలన్నట్లయితే ఇక్కడ చూపించే రెడ్ కలర్లో చూపించే సబ్స్క్రైబ్ బటన్ని క్లిక్ చేయండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసుకోండి. అలాగే దాని పక్కన ఉండే గంట సింబల్ని కూడా క్లిక్ చేయండి ఫ్రెండ్స్. ఎందుకంటే దానివల్ల మీరు నా వీడియోస్ యొక్క నోటిఫికేషన్ని మీ మొబైల్లో రిసీవ్ చేసుకోవచ్చు. ఓకే, మనం ఇప్పుడు వీడియో స్టార్ట్ చేద్దాం. ఇక్కడ నాకు ఈ ప్రోడక్ట్ అనేది ఇక్కడ చూసినట్లయితే మనకు ఫుల్లీ ప్యాక్డ్గా వచ్చింది. నాకు దీంతో పాటు ఇంకొక బాక్స్ కూడా ఉండేది. ఆ బాక్స్ నేను సీల్ తీసేశాను. ఇప్పుడు ప్రజెంట్ ఇది మాత్రము సీల్ తీయకుండా ఇలాగే ఉంచాను. ఇప్పుడు నేను ఇది మొత్తం ఓపెన్ చేసి చూపిస్తాను. దీంట్లో ఏమేమి మనకు యాక్సెసరీస్ కూడా ప్రొవైడ్ చేశారు వీళ్ళు. అంటే విత్ యాక్సెసరీస్ తోటి మనకు ఈ ప్రోడక్ట్ అనేది డెలివరీ అవుతుంది. అందుకోసం ఇది చాలా బడ్జెట్లో చీప్ అండ్ బెస్ట్ యాక్షన్ కెమెరాగా మనం చెప్పుకోవచ్చు. అలాగే 4K రికార్డింగ్ కూడా ఉంటుంది ఇందులో. ఓకే, మనం ఇప్పుడు దీన్ని అన్బాక్సింగ్ చేద్దాం ఫ్రెండ్స్. ఇక్కడ చూసినట్లయితే మనకు బబుల్తో ఉండే ఒక కవర్ ఉంటుంది కదా, అది మనకు దీని పైన మనకు ప్రొవైడ్ చేశారు. ఎలాంటి డ్యామేజ్ అవ్వకుండా చాలా నీట్గా మనకు ప్యాకింగ్ అనేది ఉంది. ఇక్కడ చూసినట్లయితే మనకు ప్రోడక్ట్ ఇలా వస్తుంది. ఓకే, ప్యాకింగ్ మాత్రం చాలా సూపర్గా ఉంది ఫ్రెండ్స్ చూడడానికి. ఓకే, ఇది పక్కకి పెట్టేసేద్దాం, మనకి ఇది ఏం అవసరం లేదు. ఇక్కడ చూసినట్లయితే మనకు యాక్షన్ కెమెరా చాలా నీట్గా ఇక్కడ ప్యాక్ చేసి ఉంది. ఇది మొత్తం మనకు హెడ్. తర్వాత ఇక్కడ నాయిస్ ప్లే వీలాగ్ యాక్షన్ కెమెరా అని ఉంది. మనం ఈ బాక్స్ని మొత్తము ఇప్పి చూద్దాం. ఇందులో ఇంకా వీళ్ళు ఏమేమి ప్రొవైడ్ చేశారో. ఓకే, ఇది మనకు ఇలా సీల్ ఉంటుంది. దీన్ని తీసి మనం సైడ్కి పెట్టుకోవచ్చు. ఓకే, ఇప్పుడు ఇది వచ్చినట్లయితే మనకు ఫుల్లీ ప్యాక్డ్గా వచ్చింది. ఇక్కడ చూసినట్లయితే మనకు క్లిప్ ఉంటుంది. మనము దీన్ని తీసి మనం యూజ్ చేయవచ్చు. దీని వాటర్ ప్రూఫ్ కేసింగ్ తోటి వస్తుంది. ఇది మనము దీని 30 meters డెప్త్కు కూడా యూజ్ చేయొచ్చు. వాటర్లో 30 meters వరకు మనకు వాటర్లో కూడా దీన్ని యూజ్ చేయొచ్చు. బెస్ట్ కెమెరా అని చెప్పవచ్చు బడ్జెట్లో. ఇప్పుడు నేను దీని కొన్ని శాంపుల్స్ కూడా చూపిస్తాను మనకు ఎలా యూజ్ అవుతుందో అనేది. ఓకే, ఇది ఫ్రెండ్స్ మనకు కెమెరా వచ్చేసి మనకు ఇలా ఉంటుంది. ఇక్కడ చూసినట్లయితే మనకు లెన్స్ ఇక్కడ ప్రొవైడ్ చేశారు. ఇక్కడ మనకు నాయిస్ ప్లే వీలాగ్ ఎడిషన్ అని ఉంది. ఇక్కడ చూసినట్లయితే మనకు వాటర్ ప్రూఫ్ కేసింగ్ చాలా సూపర్గా ప్రొవైడ్ చేశారు మనకు. కాకపోతే దీంట్లో అంటే డిసడ్వాంటేజెస్ ఏంటంటే మనకు విత్ మైక్తో ఇది వస్తుంది. కాకపోతే వాటర్ ప్రూఫ్ కేసింగ్ యూజ్ చేయడం వల్ల మైక్ అనేది పెట్టుకోలేము. మనము ఎక్స్టర్నల్ మైక్ అనేది యూజ్ చేయలేము. ఇంటర్నల్ మైక్రోఫోన్ నుంచే మనము వాయిస్ అనేది రికార్డ్ చేయాల్సి ఉంటుంది వాటర్ ప్రూఫ్ కేసింగ్ ఉంటే. ఇప్పుడు మనము ఈ వాటర్ ప్రూఫ్ కేసింగ్ కూడా నేను ఓపెన్ చేసి చూపిస్తాను. దీనికి ఎలా ఓపెన్ చేయాలనేది ఇలా తీసేసిన తర్వాత మనకు ఇలా ఓపెన్ చేస్తే అయిపోతుంది. ఓకే, ఇది క్వాలిటీ కూడా చాలా సూపర్గా ఉంది ఫ్రెండ్స్. చూడడానికి చాలా నైస్గా ప్యాక్ చేసి ఇచ్చారు వీళ్ళు. ఇక్కడ ఓపెన్ చేద్దాం. ఓకే, ఇలా ఓపెన్ చేసేస్తే ఇది ఫ్రంట్ డోర్ ఓపెన్ అవుతుంది. దీని నుంచి మనము కెమెరాని ఇలా రిమూవ్ చేయవచ్చు. ఓకే, ఇది మనకు చూడడానికి ఇలా ఉంటుంది ఫ్రెండ్స్. ఇవి లెన్స్. అలాగే మనకు ఇక్కడ బ్రాండింగ్ కూడా ఇచ్చారు, నాయిస్ ప్లే వీలాగ్ ఎడిషన్ అని. ఇక్కడ చూసినట్లయితే మనకు టాప్లో మనకు ఎం అని ప్రొవైడ్ చేశారు. ఓకే బటన్ ప్రొవైడ్ చేశారు. మనకు ఎం అంటే మోడ్, ఓకే బటన్ అంటేనేమో మనకు
షట్టర్ అనమాట. అంటే ఏదైనా మనము వీడియోని కానీ స్టార్ట్ చేయడం కానీ ఫోటోని క్లిక్ చేయడానికి ఇది యూజ్ అవుతుంది. నెక్స్ట్ వచ్చేసి మనకు ఈ సైడ్లో మనకు ఒక పోర్ట్ ఉంది, అలాగే మైక్రో యూఎస్బి అదే మన మెమరీ కార్డ్ స్లాట్ ఉంది, ఇంకోటి యూఎస్బి అంటే ఛార్జింగ్ స్లాట్ ఉంది. ఇక్కడ కింద చూసినట్లయితే 2.5 mm జాక్ అదే ఎక్స్టర్నల్ మైక్ కూడా యూజ్ చేసుకోవచ్చు దీనికి. ఇదే మెయిన్ అడ్వాంటేజ్ ఈ కెమెరాలో. అంటే బడ్జెట్ కెమెరాస్లో మ్యాక్సిమం ఎక్స్టర్నల్ మైక్ ప్రొవైడ్ చేయరు, కాకపోతే వీళ్ళు ప్రొవైడ్ చేశారు. ఇక్కడ చూసినట్లయితే అప్ అండ్ డౌన్ మనకు బటన్స్ ప్రొవైడ్ చేశారు. ఇది టచ్ స్క్రీన్ కాదు ఫ్రెండ్స్, అందుకోసం మనకు అప్ అండ్ డౌన్ బటన్స్ అనేది ప్రొవైడ్ చేశారు. మనము దీన్ని యూజ్ చేసి మన సెట్టింగ్స్ అనేవి చేంజ్ చేసుకోవచ్చు. ఇప్పుడు మనకు ఈ బాక్స్లో ఇంకేమేమి కంటెంట్ మనకు వాళ్ళు ప్రొవైడ్ చేశారో చూద్దాం. ఇక్కడ చూసినట్లయితే మనకు సైడ్లో వీళ్ళు వాళ్ళ సైట్ అనేది మెన్షన్ చేశారు. మీకు కనిపిస్తుందో లేదో క్లారిటీగా. ఇప్పుడు చూడండి, సైట్ వాళ్ళు మెన్షన్ చేశారు నాయిస్ ప్లేది. ఓకే, నెక్స్ట్ వచ్చేసి మనకు ఇక్కడ 2 QR కోడ్ స్కాన్ కూడా చేసుకోవచ్చు. మనము దీన్ని యాప్లో కూడా యూజ్ చేయొచ్చు. అంటే ప్లే స్టోర్లో ఈ కోడ్ని స్కాన్ చేసినట్లయితే మనకు ఒక యాప్ అనేది వస్తుంది. ఆ యాప్ యూజ్ చేసి మనము మొబైల్ తోటి కూడా దీన్ని మానిటర్ చేయొచ్చు. ఓకే, నెక్స్ట్ వచ్చేసి మనకు ఇక్కడ మొత్తము మనకు ఫీచర్స్ ప్రొవైడ్ చేశారు. అంటే దీంట్లో ఏ ఫీచర్స్ ఉన్నాయనేది ప్రొవైడ్ చేశారు. మనం దీని త్రూ వెళ్తే మనకు డీటెయిల్గా మనకు తెలుస్తుంది. ఓకే, మీరు ఒకసారి నేను లింక్ కూడా ప్రొవైడ్ చేస్తాను. మీకు టైం ఉంటే ఆ లింక్ ద్వారా మీరు ఈ ప్రోడక్ట్ నచ్చినట్లయితే పర్చేస్ కూడా చేయొచ్చు. అలాగే దీనికి సంబంధించిన డీటెయిల్స్ కావాలనుకుంటే అక్కడ మనము ఆ లింక్లోకి వెళ్ళినట్లయితే మొత్తం డీటెయిల్స్ తెలుస్తుంది. నేను చెప్తాను ఏమేమి ఉన్నాయో ఇందులో. మనకు వైడ్ యాంగిల్ లెన్స్ అనేవి ఉంటాయి. 170 degrees వరకు వైడ్ యాంగిల్ లెన్స్ ఉంటాయి. డిస్ప్లే వచ్చేసి 2 inches డిస్ప్లే. నెక్స్ట్ వచ్చేసి మనకు దీని బ్యాటరీ వచ్చేసి 1050 mAh బ్యాటరీ. నెక్స్ట్ వచ్చేసి మనకు మనం ఏదైతే అది మన SD కార్డ్ యూజ్ చేస్తామో అది క్లాస్ 10 అయి ఉండాలి. అలాగే 64 GB వరకు ఎక్స్పాండబుల్ చేసుకోవచ్చు. వాటర్ రెసిస్టెంట్ అనేది 30 meters వరకు ఉంటుంది. నెక్స్ట్ వచ్చేసి మనకు ఈ వీడియో రికార్డింగ్ 4Kలో వీడియో రికార్డింగ్ చేసుకోవచ్చు 30 frames per second. తర్వాత నెక్స్ట్ వచ్చేసి 2.7K కూడా రికార్డ్ చేసుకోవచ్చు మనకు 30 frames per second. మళ్ళీ అదే హెచ్డి కూడా మనము ఫుల్ హెచ్డి కూడా మనము రికార్డ్ చేసుకోవచ్చు 30 frames per second. అది 60 frames per second కూడా అవి చేసుకోవచ్చు. 720 కూడా మనం రికార్డ్ చేసుకోవచ్చు. 720లో మనము 30 frames, 60 frames, 120 frames per second మనం రికార్డ్ చేసుకోవచ్చు. ఆడియో ఇన్పుట్ కూడా ఉంది. నేను చెప్పాను ఇప్పుడే 2.5 mm జాక్ యూజ్ చేసి మనము ఆడియో ఇన్పుట్ కూడా యూజ్ చేసుకోవచ్చు. దీన్ని మనము బోయా M1 మైక్ తోటి కూడా యూజ్ చేసుకోవచ్చు. కాకపోతే బోయా M1 మైక్ అనేది 3.5 mm జాక్ వల్ల యూజ్ అవుతుంది. దీనికి మనము కన్వర్టర్ని ఒక కేబుల్ ఉంటుంది కన్వర్టర్ది, దాన్ని యూజ్ చేసి మనము కన్వర్ట్ చేసుకోవచ్చు. నెక్స్ట్ వచ్చేసి ఆడియో అవుట్పుట్, బిల్ట్-ఇన్ స్పీకర్స్ కూడా ఉన్నాయి. దీంట్లో బిల్ట్-ఇన్ స్పీకర్స్ కూడా మనకు ప్లస్ పాయింట్ అని చెప్పుకో. ఇక ఈ బాక్స్ పైన నేను ఉన్న మొత్తం కాంటాక్ట్ మీకు ఫీచర్స్ మొత్తం ఎక్స్ప్లెయిన్ చేశాను అనుకుంటున్నాను. మీకు ఇంకేదైనా డౌట్ ఉంటే నాకు కామెంట్స్లో కూడా అడగండి, నేను ఎక్స్ప్లెయిన్ చేస్తాను. ఇప్పుడు మనం ఈ బాక్స్లో ఇంకేమేమి కంటెంట్ వీళ్ళు ప్రొవైడ్ చేస్తారో చూద్దాం. ఓకే, ఇది మనము ఇలా ఓపెన్ చేయొచ్చు ఫ్రెండ్స్. దీన్ని పైకి లాగినట్లయితే మనకు ఈ బాక్స్ అనేది ఓపెన్ అయిపోతుంది. ఓకే ఫ్రెండ్స్, 1 by 1 నేను దీన్ని ఓపెన్ చేస్తాను. మనకు ఎక్స్టర్నల్ మైక్ ప్రొవైడ్ చేస్తారు ఫ్రెండ్స్. ఇక్కడ చూసినట్లయితే మనకు ఎక్స్టర్నల్ మైక్ 2.5 mm జాక్తో వస్తుంది. దీన్ని యూజ్ చేసి మనము ఎక్స్టర్నల్ మైక్ కూడా యూజ్ చేసుకోవచ్చు. ఇది చాలా ప్లస్ పాయింట్ ఫ్రెండ్స్. ఈ కెమెరాలో మనకు అసలు ఏ యాక్షన్ కెమెరాలో, బడ్జెట్ యాక్షన్ కెమెరాలో అంటే బిలో 10,000లో మనకు విత్ ఎక్స్టర్నల్ మైక్ తోటి ఏది రాదు. ఇది మాత్రం మనకు ప్రొవైడ్ చేశారు. ఒకటి మనకు క్లీనింగ్ క్లాత్ కూడా ప్రొవైడ్ చేశారు. అంటే లెన్స్ క్లీన్ చేసుకోవడానికి ఒక క్లాత్ కూడా ప్రొవైడ్ చేశారు వీళ్ళు. దీన్ని యూజ్ చేసి మనం లెన్స్ కూడా క్లీన్ చేసుకోవచ్చు. మనకు వీళ్ళు ఇంకో కేస్ కూడా ప్రొవైడ్ చేశారు. అంటే ఇది వాటర్ ప్రూఫింగ్ కేస్. మనకు ఇక్కడ చూసినట్టయితే ఇది వాటర్ ప్రూఫింగ్ కేస్. మనకి ఇది వచ్చేసి చేసినట్టే నార్మల్గా మనము హెల్మెట్కి మౌంట్ చేసుకోవడానికి ఇది యూజ్ అవుతుంది. ఇప్పుడు మనకు వాటర్ ప్రూఫ్ కేసింగ్ వల్ల ఎక్స్టర్నల్ మైక్ అనేది యూజ్ చేయలేము. ఇది పెట్టుకున్నట్లయితే ఎక్స్టర్నల్ మైక్ కూడా యూజ్ చేసుకోవచ్చు. ఇక్కడ చూసినట్లయితే మనకు ఒక జేయు కూడా ప్రొవైడ్ చేశారు దీంతో. ఓకే, ఇంకొక స్క్రూ కూడా వచ్చింది.
మనకు ఈ విత్ ఈ యాక్సెసరీస్ తోటి మనం ఏదైనా యాక్షన్ కెమెరా తీసుకోవాలి అనుకుంటే మనకు చాలా బడ్జెట్ అనేది చాలా ఎక్కువ అవుతుంది. కాకపోతే ఇది చాలా చీప్గా అంటే 6000లోనే మనకు బెస్ట్ క్వాలిటీ వీడియో ప్రొవైడ్ చేసే ఒక యాక్షన్ కెమెరా ఇది వస్తుంది. నెక్స్ట్ వచ్చేసి మనకు హ్యాండిల్కి ఫిక్స్ చేసుకోవడానికి స్క్రూస్ కూడా ప్రొవైడ్ చేశారు. ఇప్పుడు ఏదైనా బైక్కి మనము బైక్ హ్యాండిల్కి కానీ సైకిల్ హ్యాండిల్కి కానీ మనము దీన్ని యూజ్ చేసి యాక్షన్ కెమెరాని మౌంట్ చేసుకోవచ్చు. యూఎస్బి కేబుల్ దీన్ని యూజ్ చేసి మనము ఈ ఏదైతే యాక్షన్ కెమెరా ఉందో మనము దీన్ని ఛార్జ్ చేసుకోవచ్చు. యాక్చువల్లీ దీని బ్యాటరీ ప్రకారం నాకు ఇప్పటివరకు వచ్చిందైతే 1 అవర్ వరకు మనకు ఈజీగా బ్యాటరీ అనేది రన్ అవుతుంది. ఓకే, ఇక్కడ చూసినట్లయితే మనకు ఒకటి స్టిక్కింగ్ ప్యాడ్ కూడా వచ్చింది. అంటే హెల్మెట్కి స్టిక్ చేసుకోవడానికి యాక్షన్ కెమెరాని హెల్మెట్కి స్టిక్ చేసుకోవడానికి ఈ ప్యాడ్ కూడా ప్రొవైడ్ చేశారు. మనము హెల్మెట్కి ఈ యాక్షన్ కెమెరాని మౌంట్ చేసుకోవచ్చు. ఓకే, దీని సైడ్లో కూడా దీంతో పాటు ఇది కూడా ఒకటి ప్రొవైడ్ చేశారు. ఇంకొక క్లిప్ ఉంది ఫ్రెండ్స్, దీన్ని డైరెక్ట్గా మనము ఇప్పుడు ఏదైతే నేను స్టిక్కింగ్ ప్యాడ్ ఉంది కదా దానికి డైరెక్ట్గా మనము ఈ స్క్రూ ద్వారా మనం ఫిక్స్ చేసుకోవచ్చు. ఎలా అంటే ఇప్పుడు ఇక్కడ ప్రొవైడ్ చేశారు కదా, దీనికి డైరెక్ట్గా ఫిట్ చేసుకొని దీంతో పాటు మనం కెమెరాని ఇక్కడ సెట్ చేసుకున్నట్లయితే మనం యూజ్ చేసుకోవచ్చు, ఎలాంటి జేబు అవసరం లేకుండా. ఇది దీంతో పాటు కొన్ని బ్లాన్స్ కూడా వచ్చాయి. అంటే మనము బైక్ కానీ దేనికైనా కానీ మనం దీన్ని యూజ్ చేసి అంటే స్టిఫ్గా ఉండేటట్టుగా మనము ఫిక్స్ చేసుకోవచ్చు. ఓకే, దీంట్లో మాన్యువల్ ఉంటుంది. ఇక్కడ చూసిన మాన్యువల్ కూడా ప్రొవైడ్ చేశారు. ఈ మాన్యువల్ ఫుల్గా చదివినట్లయితే మనకు డీటెయిల్గా తెలుస్తుంది ఎలా యూజ్ చేయాలనేది. ఓకే ఫ్రెండ్స్, ఒకసారి మనకు మొత్తం యాక్సెసరీస్ ఏమేమి ప్రొవైడ్ చేశారో నేను చూపిస్తాను దీంట్లో. ఇవి ఫ్రెండ్స్, ఈ ప్రొడక్ట్స్ మొత్తం మనకు ఈ యాక్షన్ కెమెరాతో వస్తుంది. ఈ వేరే ఏ యాక్షన్ కెమెరాతో ఇన్ని యాక్సెసరీస్ అయితే ఎప్పుడు రావు. ఎందుకంటే మనకు చీప్ అండ్ బెస్ట్లో ఇన్ని యాక్సెసరీస్తో పాటు మనకు ఈ నాయిస్ ప్లే వీలాగ్ యాక్షన్ కెమెరా మనకు వస్తుంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇది నేను అన్బాక్సింగ్ చేసి చూపించాను. దీనికి సంబంధించిన కొన్ని వీడియో షార్ట్స్ కూడా నేను చూపిస్తాను. అన్ని ఫార్మాట్లో 4K 2K అలా 2.7K అలాగే మనకు HD స్లో మోషన్ అలాగే మనకు టైం ల్యాబ్స్ అన్నీ చూపిస్తాను. అన్ని మోడ్స్కి సంబంధించిన వీడియోస్ అనేటివి నేను రికార్డ్ చేసి మీకు చూపిస్తాను.